އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުން މި ބައްދަލުކޮށްލީ ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން ޤުރުބާނީ 2026ގެ އެންމެ ފަހުގެ އަދާހަމަ ތިޔަބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ. އާދެ، އެންމެ ފުރަތަމަ އަޅުން ކިޔާލަދޭނަން ތިޔަބޭފުޅުންނަށް އަޅުމެންނަށް ޤުރުބާނީ ގޮތުގަ ރިސީވްވި ޓޯޓަލް އެމައުންޓް. އާދެ، ކަނބަޅި ބަކަރީގެ ގޮތުގަ އަޅުމެންނަށް މިވަނީ ޓޯޓަލް 327 ކަނބަޅި ބަކަރި ރިސީވްވެފަ. އަދި ގެރީގެ ގޮތުގަ މިވަނީ 82 ގެރި ޓޯޓަލް އަޅުމެންނަށް ރިސީވްވެފަ. ބިއިޒްނިއްލާހި ތަޢާލާ މިހާތަނަށް މިވަނީ ބޮޑު ބައެއް އަލްޙަމްދުލިއްލާހް ކަތިލެވިގެން ގޮސްފަ. އެއީ ޓޯޓަލް 300 ކަނބަޅި ބަކަރި އަދި 40 ގެރި އަޅުމެންނަށް މިވަނީ މިވީހާތަނަށް ތަންޒޭނިޔާ، ކެންޔާ އަދި ރޮހިންޔާ ކޭމްޕްގަ ކަތިލެވިގެން ގޮސްފަ އަލްޙަމްދުލިއްލާހް. އެހެންކަމުން ބާކީ މިވަނީ ވަރަށް ކުޑަކުޑަ އެމައުންޓެއް. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މާދަމާގެ ނިޔަލަށް މި އެމައުންޓް އެއްކޮށް ކަތިލެވިގެން ދާނެ ކަމަށް އިންޝާﷲ. އަދި ހަމަ ފާހަގަކޮށްލަން، އިއްޔަގަ މި ކަތިލެވުނު ބައިތައް މިހާރު މިވަނީ އެއްކޮށް ޑޯނަރުންނަށް ފޮނުވާލެވިގެން ގޮސްފަ ގޫގުލް ޑްރައިވް ލިންކެއް ތްރޫކޮށް. އާދެ، މި ލިންކުން ލިބިވަޑައިގަންނަވާނެ ކައުއެއްގެ ބެނާ ނުވަތަ ކަނބަޅި ބަކައްޓެއްގެ ބެނާ އަދި އެއާއެކު ކަތިލެވުނު މަންޒަރު. އެހެންވީމަ، އިންޝާﷲ މިއަދު ކަތިލެވިގެން ދިޔަ ބައިވެސް މިރޭގެ ވަގުތެއްގަ ނުވަތަ މާދަމާގެ ވަގުތެއްގަ ހުރިހާ ޑޯނަރުންނަށް ފޮނުވާލެވިގެން ދާނެ އިންޝާﷲ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަބޭފުޅުންގެ ތިޔަ ޢަމަލް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވެވުން. އަދި އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. آمين يا رب العالمين. جزاكم الله خيرا.